นางสิอ้อมหนูช่วยเธอกินพี่น้องเอ้ย เออ อัน นี้บ่แม่นตุ่น ตุ่น ตุ่น เออ ดูคอนเทนต์อันพี่อ้ายสีน้องเมียกลับมาอีกแล้วบ่ คอนเทนต์พี่อ้ายสีน้องเมียกลับมาอีกแล้ว จังได๋บักกานาก็เข้ามามีส่วนร่วม โอ้ย ครอบครัวอุปโลกน์ ครอบครัวอุปราช ต้องใหญ่ทุกอย่าง ใส่เครื่อง บอกใหญ่ทุกอย่าง จังได๋ก็สิว่าอันนั้นอีก อันนั้นอีกแล้วหั่น เออ คือไปแล้วอันบ่ดีอีกแล้ว เออ ก็สูคิดเองเว้าเองเนาะ ซุมื้อนี้ สูคิดสิหาแนวเว้าเรื่องลามก สูบ่แม่นสูสิลอยไปเซิงกันติค่าหล่อน เขาเจ้า เฮ็ดขายแต่หูหัดหี แม่น อันนี้บ่ได้เว้าลามกเด้ เฮ็ดนมสดๆ แม่น ไอ้หีมึงบ่เป็นตามึงเนาะอีปอบ โอ้เอาหน่อยหนึ่งกับ เว้า แคปเอาไปแล้ว เออ เป็นนมมึงบ่เป็นตามึงเนาะอีปอบ เบิ่งใจกว้างๆ ไปเบิ่งคนอื่นเขาเจ้าทายบ้า มึงใจกูกว้างจังได๋ มึงตีกออกให้ตู้มึงเถอะบักพากมึง เว้าซื่อๆซะแบบ ใจกูกว้าง คนเว้า ตีกออกทำไมบักเปรต บ่ได้ นี่นะ เว้าบ่เขานะ เออ แม่นว่าเขาก็บ่มาซ่าเจ้า เขาบ่สนใจ เขาใส่บิกินี่ย่างดากมัน อ้อมทะเลอยู่ติ ดากทะเลดำๆนี่ก็ได้เนาะ เขาก็ว่าเนาะ เออ เว้าแล้ว นี่แหละค่ะ คือวิธีการทำงาน วิธีการเล่นละครของแก๊งเซโนการละคร กับบักปากบาน บักปากตะ บักหน้าตาการละครเซโนนะคะ เพื่อเรียกร้องความเห็นอกเห็นใจจากเอฟซี นี่แหละค่ะ คือแผนการละครล้วนๆ นะคะ เสียงดังแฮงเลย อันเดี๋ยวเฮ็ดโอนตามรอยที่อยู่ในกล้องวงจรแม่น้อยเห็นไหม แล้วมาเราเฮ็ดจังดีเด้อ โอ้โหจะพูดบอก สั่งบอกเดี๋ยวนี้ บ่ได้ให้เด้อ นี่ให้นางอ้นเด้อ นี่ 2 กิโลนี่บ่ได้ให้เจ้าเด้อ การละครเซโนกำลังเริ่มขึ้นค่ะ การละครเซโนค่ะ คนเบิ่งนะ เออ ก็เพิ่นผู้เจ้าของป่าเนาะ โอ้ย เดี๋ยวจะไปแดกบ่แดกกว่าสู ขอบแก๊งสูขอทาน แก๊งสูเล่นละคร ต่างดราม่าซื่อๆ ส่ำกัน กูสิบอกเนาะพี่น้อง พวกสูส่ำกัน บ่ต้องเว้าเรื่องขี้ถี่แพงอิหยัง สันดานพวกสูเหมือนกัน แก๊งเดียวกัน ขอทานเล่นละครตบตาเอฟซี เพื่อหลอกลวง ตบตาเอฟซีเพื่อให้ได้มาเพื่อยอดวิวค่ะ กะโหลกกะลาค่ะ การละครเป็นปั้นน้ำเป็นโต แต่งเรื่องเว้ากัน ยุแย่งตะแคงกัน เว้าปั้นน้ำใส่กัน เล่นละครค่ะ การละครล้วนค่ะ ผู้ใดโง่ก็โอนเงินให้มันก็แล้วแต่ค่ะ มึงพวกมันจะแตกแดกแล้วก็นอนนะคะ เว้าให้เอฟซี ด่าเอฟซี เว้าแงะกะแนะกะแหนเอฟซีซื่อๆ นะคะ เอฟซีแล้วแต่นะจ๊ะ มึงแน่ มึงแน่ มึงแน่เอ้ย ตลกการละครล้วนๆ ค่ะ ว้าย แสดงบะลึงตึงตังอยู่สูว่า เมียน้อยกับเมียหลวง เมียน้อยกับเมียหลวง ครอบครัวอบอุ่น เมียน้อยเมียหลวง มันสิผิดกับเจ้า บ่ผิดดอก กินโลด ครอบครัวมีความสุข เมียน้อยเมียหลวง พากันด่าข่อยเนาะ ด่าเรื่องข่อยบ่เอาลูกไปโรงเรียน ไผสิไปด่ามึงอยู่หั่นอีปอบ แล้วแต่ข้อปอดมึงจะเอาไปแล้ว กูบ่มีเงินก็โอนมาแน่ล่ะ ค่าเทอมลูกกู ไหว โอนไปแม้ ผู้ใดเป็นห่วงมันก็โอนไปทำไม ตูบ่ได้เป็นห่วง ตูบ่ได้สะออนปานนั้นดิ ภาษาลิงกังซื่อๆ เด็กน้อยเต็มบ้านเต็มเมือง ซื่อๆ งอบักค่ะ คือกันนั่น แหละ แต่ข้อปอดมึงน่ะสิมีเงินจ่ายค่าเทอมบ่มีไปบ่ไปน่ะ แต่ข้อปอดสูเด้อ เครียดบ่ เครียดบ่เห็นลูกกูไปโรงเรียนบ่ได้ ธุระ เนาะ ไปธุระ ได้คลิปไปเล่นแล้ว ตัวไอ้โครงการหยังคันหล่อน ไปอยู่ในหั่นล่ะ บ่แม่นเรื่องสำคัญ ลูกหนูบ่ได้เป็นคนสำคัญนะคะ ได้ มึงไปสแกน แล้วแต่มึงสิเลี้ยงแล้วสิให้กินขี้สิเลี้ยงบ่ให้ไป เอาขังไว้เฮือนก็แล้วแต่ข้อปอดมึงแล้ว บ่แม่นลูกหมู่ตู ก็แล้วแต่มึง มึงไปเลี้ยงจนเฒ่าบ่ให้เรียนก็แล้วแต่มึง คิดเอา เอ้ย บ่ได้เอามาหาแดกเด้อค่ะ เออ กูบ่มีเงินจ่ายค่าเทอมลูกกู กูเลยบ่เอาลูกกูไป ผู้ใด มึงด่าไผ มึงก็เว้าเลยแหม มึงกล้าเว้าบ่ เว้าแหม ผู้ใด ผู้ใด กล้าเว้าบ่ กูต้องกำไร ผู้ใด ผู้ใดล่ะ ว้าย บ่ได้สะอื่นสะออนปานนั้นเด้ แล้วแต่สิเอาไปนั่งขี้นั่งแดก สิบ่ได้เรียนให้เอาไว้เลี้ยงจนเฒ่าแล้วแต่มึงจ้า เสียใจจ้า มีเงินจ่าย บ่มีจ่าย กูบ่ได้สะออนค่ะ บ่แม่นหน้าพี่น้องหมู่ตูจ้า บ่แม่นเยื่อญาติสาดแซงจ้า แล้วแต่มึงจ้า ได้ขึ้นบักพร้าวก็ได้จ้า ก็แล้วแต่จ้า อย่าเอาเรื่องอีลิงมาเว้าเพื่อขอทานจ้า บ่ต้องเอาเรื่องอีลิงมาเว้าเพื่อขอทานนะหนูนะ แม่น มึงเว้าถูก เอาแล้ว จะบ่อยากเอาไป ดีแล้ว บ่ได้ตัดอนาคตลูก ก็ไปเรียนก็บ่ได้มีอนาคตปานนั้นดอก เออ นั่นเลิศ ดีแล้ว บ่ต้องเอาไปเรียนกับแม่ เอาไปเรียนก็บ่มีอนาคตจ้า คิดแบบนี้ก็ดีแล้วจ้า ลูกมึง ปีหน้าจั่งว่ากันใหม่ คิดเอ้ย ดีมาก คิดเอาจ้า ลูกมึงจ้า บ่แม่นลูกพวกกู มันให้เราเว้าเอง เป็นภาระกู ก็แล้วแต่มึงจ้า ลูกมึงจ้า ลูกมึง มันถืกใจ กูสิไปว่าเฮ็ดหยัง ลูกมึง พวกมึง ลูกมึง ลูกมึง มันยังบ่ได้สร้าง แล้วแต่ ไผ มึงเลี้ยงเอง เอาไหม อีนั่น อย่ามาโทษคนอื่นค่ะ อย่ามาโทษคนอื่นค่ะ ไม่อยู่กับคนอื่นค่ะ คนอื่นจะพูดอะไรก็ช่าง แต่คือลูกของมึง หน้าที่ของมึง มึงจะไปส่งไปเรียนไม่ไปเรียนคือหน้าที่ของมึงนะคะ จบ โอเคบ่ อย่างโง่ มาพักใจอยู่บ้าน แล้วแต่สิไปพักหรือบ่พักแล้วแต่มึง บ่แม่น บ่เกี่ยวกัน นั่นล่ะ ลูกมึงเรียนบ่ได้เรียน บ่ได้เกี่ยวกับคนอื่น เกี่ยวกับมึง อย่ามาโทษคนอื่น อย่ามาโทษสังคม ถ้าสูอยากให้ลูกกูเรียน สูก็ส่งเงินมา ส่งไปเด้อ ผู้ใดอยากให้ลูกมันเรียนก็ส่งไปเด้อ หน้าที่บ่แม่นของพวกกู กูสิส่งหยังคันหล่อน เฮ็ดนั่นบ่เฮ็ดนี่คือเขาแบบนี้ เอายังว่าเด็กน้อย ผู้ใดไปบูลลี่ให้ลูกมึงเสียหาย มึงก็เว้าซะแหม อีห่า เว้าแบบนี้ มึงเว้าเรื่อยๆเปื่อย อันนี้คือมึงเว้าใส่ร้ายคนอื่น มึงบ่มีตัวตน ผู้ใดว่าให้มึง ผู้ใดว่าให้ลูกมึง มึงเว้ามาแต่ละ อีปอบ อี อย่ามาใส่ร้ายคนไปทั่วไปทีป อีสันดาน อีชั่ว เจอเด้อ สาธุ ถีบตีนถีบแล้วค่ะ มาแหม มึงบ่ กูมีแต่มึงตัวฉิบหายวายวอดอยู่ผู้เดียว บ่มีบ้าน บ้านก็บ่เหลือ รถก็บ่เหลือ มีแต่มึงตัวฉิบหาย มีแต่ข่อย กูไปเอาที่แม่ มีแต่มึงตัวล้มละลาย อีควาย หัวพ่อมันว่าเป็นยังไง